계속 유지하면서 타이틀곡 가솔린 포인트 포즈 부탁드리도록 하겠습니다 좋아요 시동을 거는 춤 시동춤이라고 불린다고 하는데요 컴백에 시동을 걸도록 하겠고요 그리고 오늘 밀리터리 룩이잖아요 멋진 강렬한 카리스마 포즈 하나 부탁드리도록 하겠습니다 하나 둘 셋 좋아요 왼쪽 기자님들 바라봐주시고요 마지막으로 반전의 하트 한번 부탁드리도록 하겠습니다 사랑 가득한 기자님들 하트 좋습니다 가운데 바라봐주시고요 이번에도 엘라스트 공식 포즈 부탁드리도록 할게요 엘라스트 공식 포즈 부탁드리도록 할게요 밀착해서 조금 더 밀착해서 서주시면 감사드리도록 하겠고요 좋습니다 공식 포즈 가솔린 포인트 포즈 부탁드리도록 하겠습니다 한 분 한 분 눈 맞춤 부탁드릴게요 강렬한 카리스마 한번 또 부탁드리도록 하겠고요 좋습니다 마지막으로 사랑의 하트 부탁드리도록 할게요 기자님들에게 팬분들에게 사랑의 하트 가솔린 포인트 포즈 가솔린 포인트 포즈 부탁드리도록 하겠습니다 가솔린 포인트 포즈 부탁드리도록 하겠고요 가솔린 포인트 포즈 카리스마 부탁드리도록 하겠습니다 선글라스를 살짝 움켜쥔 포즈고요 살짝만 뒤로 갈까요? 네 좋습니다 엘라스트 공식 포즈 다음 타이틀곡 가솔린 포즈 부탁드리도록 하겠습니다 시동을 건다 무름무릉 가솔린 가득한 포즈고요 하트 부탁드리도록 하겠습니다 사랑 가득한 하트 한번 웃어볼까요? 좋아요 다음 카리스마 눈빛 한번 쏴주시면 감사드릴게요 오늘 룩과 굉장히 잘 어울리는 눈빛입니다 네 아 좋습니다 비주얼 멤버입니다 네 카리스마 한번 쏴주세요 카리스마 눈빛 좋습니다 우리 엘라스트의 공식 비주얼 멤버 가솔린 포즈 부탁드리도록 하겠고요 사랑의 하트 부탁드리도록 하겠고요 카리스마 눈빛 부탁드리도록 하겠습니다 네 좋습니다 좋습니다 네 다음 타이틀곡 가솔린 포즈 포인트 포즈입니다 이따가 포인트 포즈도 유심히 살펴봐 주시면 감사드릴게요 사랑의 하트 부탁드리도록 하겠고요 카리스마 포즈 카리스마 포즈까지 부탁드리도록 하겠습니다 타이틀곡 가솔린 포즈도 부탁드리도록 하겠고요 가솔린 가솔린 네 일단 시동거는 이 포인트 안무 기대 많이 해주시고요 사랑의 하트 부탁드리도록 하겠습니다 아 역시 하트가 다양해요 네 또 다른 하트 하나 더 있나요? 네 좋습니다 오 여러가지 하트 나왔고요 감사합니다 네 마지막으로 카리스마 포즈 부탁드릴게요 네 좋습니다 안전미가 정확하게 보였습니다 네 다음은 타이틀곡 가솔린 포즈 부탁드리도록 하겠고요 네 사랑의 하트 한번 알려주시면 감사드리겠습니다 음악과 사진으로 특유의 감성을 잘 표현하고 그룹의 막내이지만 자칭 전신적인 지주라고 합니다 네 카리스마 마지막 보여주세요 오 멋있습니다 우리 예지훈 군이었고요 감사합니다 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 그러신가요